చేస్తాం. ఓకే డాక్టర్ గారు. మరో కాల్ కడప నుంచి శిరీష గారు లైన్ లో ఉన్నారు, మాట్లాడదాం డాక్టర్ గారు. హలో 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 శిరీష గారు నమస్తే అండి. నమస్తే అండి. చెప్పండి అమ్మా, మీ సమస్య ఏంటో డాక్టర్ గారితో మాట్లాడండి. హలో సార్, నమస్తే సార్. నమస్తే సార్, మా భర్తకి వన్ సైడ్ ముక్కులో స్మెల్ వస్తుంటుంది సార్. ముక్కులో ఒక సైడ్ స్మెల్ వస్తుంది. ఓకే, ఈ ప్రాబ్లంకి మోస్ట్ కామన్ కాజ్ సైనసైటిస్ అనే ఇష్యూ, ఇకపోతే ఆట్రోఫిక్ రైనైటిస్ అనే ఇష్యూ ఉన్నప్పుడు కూడా ముక్కులో స్మెల్ వస్తుంటుంది. లేదు ఒక్కోసారి ఫారెన్ ఆబ్జెక్ట్ ఏదన్నా ఇరుక్కుపోయి దాని చుట్టూతా స్కాబ్ టిష్యూ ఉండడం వలన కూడా ఈ స్మెల్ అనే ఇష్యూ వస్తుంటుంది. ఒక సిటీ స్కాన్ ముక్కుకి చేయాలి అండ్ ఎండోస్కోపీ చేయాలి. సో దీనికి 100% సొల్యూషన్స్ ఉన్నాయి. మీరు డాక్టర్ని సంప్రదించాల్సిన అవసరం ఉంది. సో బ్యాడ్ స్మెల్ రావడం అనేది ఇట్స్ నాట్ అ గుడ్ సైన్. సో ఒకవేళ స్మెల్ సెన్సేషన్లో చేంజెస్ ఉన్నా అప్పుడు కూడా సిటీ స్కాన్లో మనం డయాగ్నోస్ చేయడానికి అవకాశం ఉంది. కొంతమందికి ఆల్టర్డ్ స్మెల్ సెన్సేషన్ అంటే ఉన్న స్మెల్ కాకుండా వేరే స్మెల్ తెలుస్తుంటుంది అనమాట. ఈ ప్రాబ్లమ్స్ ఉన్నప్పుడు కూడా డాక్టర్ని సంప్రదించాలి. థ్యాంక్ యూ శిరీష గారు కాల్ చేసినందుకు. మరి డాక్టర్ గారు, కొందరు ఏంటంటే అధిక బరువు ఉండటం వల్ల గురుకు వస్తుందని చెప్పేసి ఆ బరువు తగ్గించడం, నెక్స్ట్ నిద్రలో మార్పు చేసుకోవటం, ఈ రెండు చేసుకోవటం వల్ల గురుకు అనేది తగ్గుతుందంటారా? అందరికీ వెయిట్ లాస్ హెల్ప్ చేయకపోవచ్చు. బికాజ్ అనటామికల్ ప్రాబ్లమ్స్ లైక్ ఐ సెడ్, ముక్కు దూలం వంకర ఉండడము, టర్బినేట్స్ స్వోలన్ ఉండడం, హ్యూజ్ టాన్సిల్స్ పెద్ద పెద్ద గలిగలు ఉండడము, కొండనాలుక పెద్దగా ఉండడము, లేకపోతే సాఫ్ట్ ప్యాలెట్ వదులుగా ఉండడం, ఈ రీజన్స్ ఉన్నప్పుడు పెద్దగా హెల్ప్ అవ్వకపోవచ్చు. సో ఈఎన్టీ డాక్టర్ని సంప్రదిస్తే దే విల్ టెల్ యూ. స్లీప్ స్టడీ ఇట్ సెల్ఫ్ విల్ టెల్ అస్. ఒకవేళ మైల్డ్ స్లీప్ యాప్నియా ఉండి ఎండోస్కోపీలో ఏం ఇష్యూస్ లేవు అంటే వీ విల్ సజెస్ట్ మీరు వెయిట్ లాస్ అవ్వండి, లైఫ్ స్టైల్ చేంజెస్ చేసుకోండి, దెన్ యూ విల్ డూ బెటర్ అని విల్ గివ్ దెమ్ ఇన్ రైటింగ్. ఓకే డాక్టర్ గారు, మరో కాలర్ జ్యోతి గారు ఖమ్మం నుంచి రెడీగా ఉన్నారు, వాళ్ళతో మాట్లాడారు. హలో హలో నమస్తే మేడం. నమస్తే జ్యోతి గారు, డాక్టర్ గారితో మాట్లాడండి, మీ సమస్య ఏంటో చెప్పండి. నమస్తే డాక్టర్. నమస్తే. ఖమ్మం నుంచి మాట్లాడుతున్నా. నాకు నైట్ టైం గురకు వస్తుంది డాక్టర్. అంటే నేను కొంచెం ఓవర్ వెయిట్ కూడా ఉన్నాను. దానివల్ల పక్కన వారికి డిస్టర్బెన్స్ అవుతుంది. నైట్ నిద్ర లేకపోవడం వల్ల కూడా నేను ఆఫీస్లో ఎక్కువ వర్క్ చేయలేకపోతున్నాను. బాగా స్ట్రెస్ అవుతుంది డాక్టర్ గారు. మీరు చెప్తున్న సిమ్టమ్స్ అన్ని కూడా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిమ్టమ్స్ ఉన్నాయమ్మా. దీన్ని అశ్రద్ధ చేసుకోకుండా డయాగ్నోస్టిక్ టెస్ట్ అంటే బేసిక్ టెస్ట్ మీరు స్లీప్ స్టడీ ఇంటి దగ్గరే చేయించుకోవచ్చు. దేర్ ఆర్ సో మెనీ స్లీప్ టెక్నీషియన్స్ అవైలబుల్ ఇన్ అండ్ అరౌండ్ హైదరాబాద్. కాబట్టి స్లీప్ స్టడీ చేయించుకుంటే మనకు ఒక బేసిక్ అండర్స్టాండింగ్ వస్తుంది. మీ ఇష్యూ ఏ లెవెల్లో ఉంది, ఎంత సివియర్గా ఉంది అనేది ఐడెంటిఫై చేయాలి. ఏ లెవెల్లో ఉన్నది ఐడెంటిఫై చేసినాక దానికి మనం ట్రీట్మెంట్ చేస్తాం. కొంతమందికి ఒక్కటే ఇష్యూ ఉండొచ్చు, కొంతమందికి మల్టిపుల్ లెవెల్స్లో అంటే ముక్కు, గొంతు అండ్ లారింగ్స్ లెవెల్లో కూడా ఇష్యూస్ ఉండొచ్చు. సో మనం స్టెప్ బై స్టెప్ అడ్రస్ చేస్తాము. ముందు ముక్కు అడ్రస్ చేస్తాము. ఒకవేళ గొంతులో కూడా ఇష్యూ ఉంది అనుకుంటే గొంతుని నెక్స్ట్ సిట్టింగ్లో అడ్రస్ చేస్తాం అనమాట. సో ఇష్యూ ఐడెంటిఫై చేసుకోవాలి, దానికి తగ్గ ట్రీట్మెంట్ తీసుకుంటే మీకు ఏవైతే సిమ్టమ్స్ ఉన్నాయో డే టైమ్ ఫెటిగబిలిటీ, ఇష్యూస్ ఇన్ కాన్సన్ట్రేషన్, ఇవన్నీ వెళ్ళిపోతాయి. ఓకే, థ్యాంక్ యూ జ్యోతి గారు కాల్ చేసినందుకు. మరి డాక్టర్ గారు, ఇప్పుడు మనం మాట్లాడుకున్నాం కదా, అంటే స్లీప్ స్టడీ తను చెప్పారు కదా, అసలు ఈ స్లీప్ స్టడీ అంటే ఏంటి, అంటే ఈ గురక సమస్యలో ఈ పరీక్ష ఎప్పుడు అవసరం పడుతుంది? స్లీప్ స్టడీ చేయాలన్నా లేదా అనేది ఎప్వర్డ్ స్లీపీనెస్ స్కోర్ మనకు ఒక ఇండికేషన్ ఇస్తుంది. అండ్ పేషెంట్ సిమ్టమెటాలజీ మనం హిస్టరీ టేకింగ్ చేసినప్పుడు పేషెంట్ విల్ టెల్ us హిస్ సిమ్టమ్స్. సో దాని బేసిస్లో మనము స్లీప్ స్టడీ చేస్తాము. స్లీప్ స్టడీలో మనకు మల్టిపుల్ ఇన్ఫర్మేషన్స్ అనేవి మనకు దొరుకుతాయి. ఇంపార్టెంట్లీ ఏహెచ్ఐ, యాప్నియా హైపాప్నియా ఇండెక్స్ అంటాం. సో మనం స్లీప్ యాప్నియాని గ్రేడింగ్ చేసేది ఏహెచ్ఐ బేసిస్లోనే. అండ్ ఓవరాల్గా నైట్ టైం ఎన్ని అరోజల్స్ ఉన్నాయి, ఎన్నిసార్లు ఉలిక్కి పడి నిద్రలో నుంచి మెలకు వచ్చింది, యాప్నియా స్పెల్స్ ఎన్ని ఉన్నాయి, అంటే పూర్తిగా
ఆక్సిజన్ అందని పరిస్థితులు ఎన్నిసార్లు అయినాయి ఆ రోజు రాత్రి. అండ్ హైపాప్నియా అంటే 100% ఆక్సిజన్ సాచురేషన్ కాకుండా తక్కువ శాతం ఆక్సిజన్ ఎప్పుడు మన బాడీకి అందింది. సో యాప్నియాస్, హైపాప్నియాస్, అరోజల్స్ బేసిస్లో మనం ఏహెచ్ఐ క్యాల్కులేట్ చేస్తాము. సో ఫుల్ ఇన్ఫర్మేషన్ మనకు లభిస్తుంది అనమాట. దాన్ని బట్టి మనం ఫర్దర్ ఏం ఇన్వెస్టిగేషన్స్ చేయాలి, పేషెంట్కి ఏం ట్రీట్మెంట్ చేయాలనేది డిసైడ్ చేస్తాం. ఇది ఒక నైట్ ఫుల్ స్టడీ చేస్తారనమాట. డివైస్ మీ చెస్ట్కి బిగిస్తారు, ముక్కు దగ్గర ఒక ఆక్సిజన్ పైప్ లాంటిది పెడతారు. ఫుల్ నైట్ స్టడీ చేస్తారు, మినిమం 8 to 9 hours చేసినాక నెక్స్ట్ డే మార్నింగ్ రిపోర్ట్ జనరేట్ అవుతుంది. ఓకే. మరి ప్రధానంగా ఏంటంటే డాక్టర్ ఇప్పుడున్న జనరేషన్లో ఏ సమస్య ఉన్నా కూడా సోషల్ మీడియా అంటే దానికి అడిక్ట్ అయిపోయారు. అంటే అందులో చూస్తున్నారు, వాళ్ళు చెప్పేవన్నీ ఫాలో అవుతున్నారు. అది ఎంతవరకు కరెక్ట్ అంటారు? అలా ఫాలో అవ్వటం ఓకేనా, లేదంటే ఏమైనా ప్రాబ్లమ్స్ ఎదుర్కోవాలా ముందు ముందు? అయితే ఇండియాలో ఐ ఫీల్ దెర్ ఇస్ నో లెజిస్లేషన్ ఇన్ టర్మ్స్ ఆఫ్ టాకింగ్ ఆన్ సోషల్ మీడియా. సో ఎనీబడీ కెన్ టాక్ ఎనీథింగ్. సో ఒక్కోసారి రాంగ్ ఇన్ఫర్మేషన్ కూడా సమాజానికి వెళ్ళే అవకాశం ఉంది. సెల్ఫ్ మెడికేషన్ ఎప్పటికైనా ప్రాబ్లమ్స్ చేస్తుంది. ప్రతిదానికి సోషల్ మీడియా లేదా చాట్ జీపీటీ లేదా గూగుల్ అనేది సొల్యూషన్ కాదు. ఎక్స్పర్ట్ని మీట్ అవ్వాలి, ఎక్స్పర్ట్ గైడెన్స్ కంపల్సరీగా తీసుకోవాలి. బికాస్ హెల్త్ ఈస్ ప్రైజ్లెస్ అట్ ద ఎండ్ ఆఫ్ ద డే. ఓకే డాక్టర్ గారు, ప్రధానంగా అంటే మార్కెట్లో ఇప్పుడు ఈ యాంటీ స్నోరింగ్ పరికరాలు, నెక్స్ట్ వచ్చేసి నాసల్ స్ట్రిప్స్, నిజంగా వీటి గురించి కూడా కొంచెం చెప్పండి. నేసల్ స్ట్రిప్స్ ఎప్పుడు అంటే నేసల్ బ్లాకేజ్ ఓన్లీ ముక్కు వరకే ఇష్యూ ఉన్నప్పుడు కొంతమందికి మాత్రమే హెల్ప్ చేస్తుంది, అందరికి హెల్ప్ చేయదు. ఎప్పుడైతే నేసల్ వాల్వ్ లెవెల్లో ఇష్యూస్ ఉంటాయో ఆ స్ట్రిప్ ఏం చేస్తుందంటే కాస్త ఇట్లా లేటరల్ పుల్ని అప్లై చేస్తుంది. దానివల్ల నేసల్ బ్లాకేజ్ ముక్కు దిబ్బడ ఇంప్రూవ్ అవుతుంది. కొంతమందికి స్నోరింగ్ రిలీఫ్ వచ్చే అవకాశం ఉంది. కానీ పూర్తిగా ఎవాల్యుయేట్ చేయించుకోవాలి, బ్లాకేజ్ ఏ లెవెల్లో ఉంది అని దాన్ని బట్టి సజెషన్ ట్రీట్మెంట్స్ స్టార్ట్ అవుతాయి. ఓకే ఓకే డాక్టర్ గారు, మరి ముఖ్యంగా ఏంటంటే చిన్న పిల్లల గురించి మాట్లాడితే వాళ్ళల్లో ఈ మధ్యకాలంలో చిన్నదానికి అంటే ముక్కు దిబ్బడం వల్ల అంటే హెడేక్ రావడం, దాంతోపాటు చిన్న చిన్న సమస్యలు చెప్తూ ఉంటారు, చెవిలో నొప్పి రావడం, అంటే ఒక్క సమస్యకి ఇవన్నీ కలిపి చెప్తూ ఉంటారు. వాళ్ళకి సంబంధించి అంటే ముఖ్యంగా చిన్నపిల్లలకు సంబంధించి అంటే వాళ్ళ తల్లిదండ్రులు ఎలాంటి అప్రమత్తంగా ఉండాలి, వాళ్ళ విషయంలో ఎలాంటి జాగ్రత్తలు తీసుకోవాలంటారు? ఇయర్, నోస్, థ్రోట్ ఆర్ కనెక్టెడ్ క్యావిటీస్. అంటే చెవి, ముక్కు, గొంతు ఏదో ఒక పాయింట్లో కనెక్టెడ్ ఉంటాయి అన్నమాట. సో ఎప్పుడైతే ప్రాబ్లమ్ యూజువల్గా నోస్లో స్టార్ట్ అవుతుంది, అలర్జీస్ ఉన్న పిల్లలకి రిపీటెడ్గా కోల్డ్ రావడం, పిల్లలు పక్క పిల్లలకి కోల్డ్ వచ్చినప్పుడు వీళ్ళ కాంటాక్ట్లోకి వచ్చి వాళ్ళకి కోల్డ్ రావడము, ఎక్కువ రోజులు కోల్డ్ ఉన్నప్పుడు అడినాయిడ్ ప్రాబ్లమ్స్ అనేవి స్టార్ట్ అవుతుంటాయి. ఈ అడినాయిడ్ ఇష్యూ ఉన్నప్పుడు మనం ఒకవేళ ప్రాపర్ ట్రీట్మెంట్ ఇవ్వగలిగితే దట్ ఈస్ ఓకే. బట్ అప్పుడు కూడా అశ్రద్ధ